요즘 날씨 들쑥날쑥 요지경이죠. 아침마다 목이 칼칼하더라고요. 저만 그런 건 아니죠. 낮엔 덥고 아침 저녁엔 으슬으슬 춥고 이럴 때 꼭 감기가 오더라고요. 저 어릴 때 감기를 정말 달고 살았어요. 그 시절 우리 엄마는 직접 도라지를 따려서 도라지청을 만들어 먹이셨어요. 엄마는 항상 말했어요. 감기 오기 전에 챙겨야 한다고. 약 말고 자연식으로 몸을 다스려야 오래 간다고요. 그래서 저도 지금 매일 아침 도라지청을 한 숟가락씩 먹어요. 목이 편안해지고 감기도 안 와요. 도라지청은 사포닌이 풍부해서 기침, 가래에 도움을 준대요. 건강은요, 아플 때보다 안 아플 때부터 챙기는 거예요. 도라지청 지금부터 시작하세요.